พ่อจางกับอาอายสุดปัง งานวงใหญ่ก็มี งานลูกชาวนาแบนด์ก็มา งานนี้ฮับงานคู่พ่อลูกคู่บุญ ออกไปทำการแสดงงานคอนเสิร์ตอยู่ที่ยักษ์เขียวผับแห่งหนึ่ง ออกมาโพสต์เคลื่อนไหวเป็นที่เรียบร้อย ทักทายสบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกับเจบ่าวลาวในคลิปนี้ มีเรื่องราวข้อมูลข่าวสารการเคลื่อนไหว การฮับงานคอนเสิร์ตของพ่อลูกคู่บุญ ซึ่งเป็นงานคอนเสิร์ตของแบรนด์ ลูกชาวนาแบรนด์ บ่แม่นงานวงใหญ่แต่อย่างใด ถึงแม้นว่าวงใหญ่จะได้พัก 2 มื้อ แต่มาเบิ่งภาพรวมแล้ว วงใหญ่ก็ยังถือว่าอยู่ในเกณฑ์ปกติของกับวงใหญ่ๆที่เขาเจ้ามีงาน มีการมีงานถมเทไป บางคนก็อาจจะคิดว่า โอ้ พัก 2 มื้อ ปีนี้เสียงวิหคคือมีงานน้อยแท้ บ่แม่นเด้อ ท่านผู้ชม FC แฟนคลับ เฉพาะเดือนนี้อาจจะได้พักแด่ อาจจะได้หยุดแด่ แต่ว่าเดือนต่อๆไป 30 มื้อก็มี 30 วันเต็มๆ งานท่านผู้ชม FC แฟนคลับ แล้วซ้ำบ่หนำ ก็ยังมีลูกชาวนาแบรนด์ฮับงานมาอีก เป็นพ่อลูกคู่บุญ ไปเบิ่งรายละเอียดเนาะ จากยักษ์เขียวเขาเจ้าออกมาโพสต์เคลื่อนไหวว่า ปฏิทินความม่วนความมันปีใหม่ที่ยักษ์เขียวผับ เทศกาลปีใหม่นี้ เตรียมตัวให้พร้อม พบกับสามศิลปินสุดฮอต ที่จะมาเสิร์ฟความสนุก ความม่วน ความแซ่บ ให้คุณได้ฉลองอย่างเต็มที่ 3 วันติด วันที่ 17 ธันวาคม 2568 พบกับนกพงศกร อลังการเต็มโชว์ โชว์ยิ่งใหญ่ตระการตา เตรียมพบกับโชว์อลังการงานสร้างจากนกพงศกร น้องอาอาย สกุณพร และทีมนักแสดงเต็มโชว์ แสงสีเสียงจัดเต็ม คุ้มยิ่งกว่าคุ้ม ว่าซั่นเด้ อันนี้เฉพาะสถานที่ออกมาโพสต์เคลื่อนไหวเป็นที่เรียบร้อยแล้ว แล้วก็วันที่ 1 ก็พบกับทิดแอมว่าซั่น วันที่ 2 พบกับอ้ายแมน อยู่ที่ยักษ์เขียว แล้วมาเบิ่งบ่เนี่ย ของบอสนกพงศกรก็ออกมาโพสต์เคลื่อนไหวเมื่อ 7 ชั่วโมงที่ผ่านมานี่เช่นเดียวกัน 17 ธันวาเจอกันร้านยักษ์เขียว อำเภอกุมภวาปี จังหวัดอุดรธานี กับลูกชาวนาแบรนด์ นกพงศกร อาอาย สกุณพร เต็มวงเต็มโชว์ จะเห็นได้ว่าได้ทั้งขึ้นได้ทั้งล่อง พ่อลูกคู่บุญคู่นี้ ตกมาใส่ปีนี้ทั้งวงใหญ่ทั้งวงน้อย ทั้งแบรนด์ สรุปรวมแล้วนะ เอิ้นว่ามีนำกันสามวงนำกันเด้ ใต้อาณาขาของบอสนกพงศกร วงเสียงวิหควงใหญ่ วงอลังการโชว์ วงลูกชาวนาแบรนด์ รถแห่ ค่ายเพลง โอ้ย อายุ 30 ต้นๆ คุมธุรกิจห้าอย่าง ซึ่งคนธรรมดาสามัญทั่วไปเฮ็ดบ่ได้ ต้องเป็นคนที่มีความรู้ความสามารถ คนที่วิเศษกว่าผู้อื่นจึงเฮ็ดได้ ดันมาได้ลูกสาว ก็เป็นลูกสาวผู้มีบุญวาสนา มีความรู้ความสามารถอย่างน้องอาอาย สกุณพร มาจุนเจือกัน ขนาดมาเฮ็ดเวียกร่วมกัน มาทำงานร่วมกันแต่ 2 ปี ยังสามารถเพิ่มพูนผลิตผลให้กับองค์กรขนาดนี้ แล้วภาษาอีหยัง ถ้าหากว่าอยู่ได้ 4-5 ปี พ่อลูกคู่นี้ มันจะบ่เฮ็ดให้วงการหมอลำระเบิดระเบ้อขึ้นบ่ ท่านผู้ชมเอ่ย เฮีย นี่ รูปออกมาแล้ว เห็นบ่ สดใส พ่อลูกคู่บุญ จับมือกันสร้าง จับมือกันเฮ็ด เมื่อยก็ต้องเมื่อยกว่าลูกน้อง ทนก็ต้องทนกว่าลูกน้อง อดก็ต้องได้อดกว่าลูกน้อง ผู้เป็นหัวหน้าอย่าว่าได้ว่าจะสบาย คิดก็อยู่นี่ ออกเงินก็อยู่นี่ แล่นหาเจ้าภาพก็อยู่นี่ ซอกหาการหางานก็อยู่นี่ ลูกน้องเพียงแต่มาฮับไม้ต่อหัวหน้าซื่อๆ หัวหน้าไปซอกมา ไปโฆษณา บางทีก็แบกหน้าเข้าไปหาขอการของาน ได้แล้วก็มาแจกจ่ายให้ลูกน้อง พาลูกน้องไปทำการแสดง บางคนก็ว่า โอ้ หัวหน้ามีแต่รวยขึ้นรวยขึ้น ลูกน้องจนลงจนลง เอ้า เขาเป็นผู้ลงทุน เขาเป็นเจ้าของเงิน เขาเป็นผู้ซอกหาลูกค้า ซอกมาได้แล้ว ซุมเจ้าได้นอนอยู่ ซอกได้แล้ว โอ้ มื้อนั้นเด้อ วันที่เท่านั้นไปงาน มื้อนี้วันที่เท่านั้นไปงาน พวกเจ้าก็แล่นไปตามเขาบอกซื่อๆ มันก็เป็นแบบซั่นตั๊ว ท่านผู้ชม FC แฟนคลับเนาะ มา หลังจากนั้น บอสนก พงศกร โพสต์บ่กี่เท่าใดชั่วโมง FC แฟนคลับก็เข้ามาแสดงความคิดความเห็น โอ้ หลายคนยินดีปรีดา พ่อลูกคู่บุญ เฮงๆ ปังๆ ว่าซั่นเด้ คอมเมนต์นี่บอกว่า ถ้าจะจ้างข้าวผัดต้องจ้างพงศกรแบรนด์ ว่าซั่นเด้ กับสกุณาพรแบรนด์ สนุกมาก คุ้มมาก ว่าซั่นเด้ เหลือใจเด้ เล่นอยู่บ้านน้องกะบ่ได้ไปหา ว่าซั่น รอกลุ่มปิดจ้า ว่าซั่นเด้ ปังๆ ดังๆ เฮงๆ รวยๆ นะคะ คุณพ่อคุณลูก ว่าซั่น 27 ธันวาคมนี้ แม่หนูอยากทราบว่ามีกลุ่มปิดไหม นก พงศกร บอกแม่หนูหน่อยจ้า ว่าซั่นเด้ อันนี้ลูกสาวมาถามว่ามีบ่ แม่หนูอยากเบิ่ง ว่าซั่น คนนี้บอกว่าอยากไปแต่ไกลเหลือเกิน น่าจะมีกลุ่มปิดเนาะ คิดถึงจัง ว่าซั่น อยากดูมาก เมื่อไหร่ลงมาแสดงที่กรุงเทพบ้างครับ ว่าซั่น กำลังใจพ่อจ๋ากับลูกจ๋า เฮงๆ ปังๆ นะคะ ผู้นี้ก็บอกว่าอยากอยู่ใกล้เนาะ ว่าอยากอยู่ใกล้เนาะ ว่าซั่นเด้ อยากอยู่มอๆ เจ้าเด้ อยากไปนำ ว่าซั่น อยากมาดูมากๆ เลยค่ะ รอกลุ่มปิดนะคะ พ่อจ๋าลูกจ๋า ว่าซั่นเด้ มีกลุ่มปิดไหมลูก รอจ้า ฮักพ่อลูกตามทุกที่เด้อ ว่าซั่น FC หน้าจอรอเปิดกลุ่มปิดค่ะ เฮงๆ รวยๆ นะจ๊ะ พ่อลูกคู่บุญ ว่าซั่น อันนี้คือ FC แฟนคลับแสดงความดีอกดีใจหลังจากที่เห็นอาอาย สกุณาพร กับพ่อนก พงศกร มีงานทั้งวงน้อย วงใหญ่ มีงานทั้งแบรนด์ ฮับเชิญตลอด ช่วงนี้บ่ฮู้ว่าจะเอาการเอางาน จะเอาเงินเอาคำไปเก็บไว้ไสน้อ อาอาย สกุณาพร กับพ่อนก พงศกร ก็ได้ มีแต่ผู้สนับสนุน มีแต่ผู้จ้างการจ้างงาน ชาติที่แล้วเฮ็ดบุญด้วยอีหยังเนาะ พ่อลูกคู่นี้ เจบ่าวลาวก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใดก็ส่งข่าวมาใต้คอมเมนต์ก็แล้วกัน ที่สำคัญฝากกดไลค์กดแชร์ อย่ากดข้ามโฆษณา เพื่อเป็นกำลังใจให้เจบ่าวลาวก็แล้วกัน สำหรับคลิปนี้ ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี